หมากไข่ สวัสดีจ้า มื้อนี้ก็มาพ้อกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพทแชนแนลจ้า มื้อนี้ได้เมนูแซ่บๆ มาฝากกันอีกแล้วจ้า ตำซั่วหมึกไข่จ้า ไข่เน้นๆ เลยจ้า แต่ว่ามันตัวน้อยเนาะ แล้วก็ผักหลากหลายคักจ้ามื้อนี้ ก่อนสิไปกินก็ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องน้อยๆ นี้นำแหน่เด้อจ้า มาจ้า แซ่บๆ นำแพทมื้อนี้ พุ้นสีน้ำตำ แดงๆ จ้า เผ็ดตายบ่เอาเรื่องคือเก่า มาหยุมเส้นอีกแล้วจ้ามื้อนี้ หลายคัก ใส่เส้นบักหุ่งมานำจ้า เส้นบักหุ่งเฮิม หมึกไข่ แซ่บ เต็มปาก ลวกเห็ดจ้ะ เส้นแพทต้มสองถุง ใส่เส้นบักหุ่งมาพร้อม อันนี้เดิกแล้วจ้า ลูกหลับแล้ว เหลือแต่มาเฮ็ดคลิป เส้น ทำยังไง หว่านมะเขือเทศอ่ะ บ่มีเวลาตำให้เบิ่งเด้อจ้ะ คาหยังอยู่ช่วงนี้ เผ็ดสะใจค่ะ อากาศกำลังหนาวมากจ้ะ พร้อมกับฝนตกนำ แฮ่งเย็นกว่าเก่า หน้าหนาวนี่ค่าน้ำบ่แพงจ้ะ หนาวแล้วก็บ่อาบจ้ะ เอายามเช้า พริกแห้ง สีมันเลยงามจ้ะ มื้อเช้าจัดตำถาด แลงมากคืออยาก คืออยากอีกจ้ะ เผ็ดค่ะ บ่เผ็ดก็บ่แซ่บคือจั่งว่าจ้ะ เป็นคนที่บ่ค่อยมักกินข้าวจ้ะ สิกินแบบจั่งซี้แล้วๆ เลย แล้วก็กินหลายพร้อม เวลากินข้าว มันข้าว กินจั่งซี้ กินเบิดนี่ก็ไปโรตีอีกสองแผ่นจ้ะ ขนมปังอีก มักไปจั่งซั้น แต่หั้นกินข้าวเป็นแบบจริงจังเลยนะ บ่กิน หมึกไข่หน่อย แซ่บ เวลาอันจั่งซี้แม่จ่มให้จ้ะ ตำหยังตำย้านแต่บ่เผ็ด เขาบ่กล้ากินนำ โอ้ย ว่าลืมหยัง ลืมหยัง ลืมใส่อันเม็ดอันกระถินจ้ะ แกะมาเรียบร้อย เอาไว้รอบหน้าจ้ะ มื้อนี้ก็อิ่มแล้วจ้ะ กะกินมุมมาม กินบ่สุภาพ แพทต้องขออภัยนำแหน่เด้อจ้ะ พ้อกันใหม่คลิปหน้าจ้ะ สำหรับมื้อนี้ สวัสดีจ้า